안녕하십니까. 보시카 정관점입니다. 오늘은 HM6 LPI 전자식 파킹 브레이크 패드 교환에 대하여 말씀드려 보겠습니다. 그걸 교환하는데 오텔 진단기로 SM6 LPI 차량의 전자식 파킹 브레이크 패드 교환 작업을 하여 보겠습니다. 자, 제 1단계입니다. 이거는 제가 명명한 것으로 1단계에서 3단계까지로 나눠 봤습니다. 그래서 1단계는 이제 진단기로 하고, 그 다음에 2단계는 직접 패드를 교환하는 단계, 그 다음에 3단계는 진단기로 마무리하는 단계입니다. 첫 번째, 제 1단계 들어가 보겠습니다. 자, 진단을 누르고, 그 다음 여기에서 아시아를 누르셔야 됩니다. 아시아. 여기서 탈리스만 SM6를 누르셔야 됩니다. 앞 펑션, 전자식 파킹 브레이크, 자, 그 다음에 브레이크 패드를 교환하세요. 자, 파킹 브레이크를 해제하세요. 이때 브레이크 페달을 누르고 파킹 브레이크 스위치를 이렇게 눌러주시면 됩니다. 자, 그러면 이때 이제 점화 스위치 오프 하시고 패드를 교체하고 설치를 완료하세요. 이때 이제 뒤쪽에 전자식 파킹 브레이크 쪽에서 쭉 풀리는 소리가 납니다. 쭉 풀리는 소리가 나면서 계기판은 이렇게 뜹니다. 자, 다음은 2단계로 들어갑니다. 이거는 이제 실행 단계인데 한번 보도록 하겠습니다. 자, 일자 드라이브로 캘리퍼의 실린더를 밀어 넣습니다. (13mm) 볼트를 푸시고,
자, 요거는 뒤에 좌측입니다. 우측도 똑같습니다. 똑같이 하시면 됩니다. 자, 다음은 3단계입니다. 자, 계기판에 이렇게 뜨고 하기 전에, 그럼 다 하고 난 다음에는 키 ON을 하시고 진단기에서 확인을 누르시면 이렇게 없어집니다. 없어지고 버튼을 위로 올리면 이렇게 주차 브레이크가 잡혔다는 게 표시가 됩니다. 자, 이렇게 완료됐다는 것이 표시가 되죠. 그래서 이제 빠져나갑니다. 자, 이렇게 해서 완료했습니다. 도움이 되셨으면 구독과 좋아요 부탁드립니다. 감사합니다.